ఈ వేదిక మీద కలిగించడం అన్నది నిజంగా నేను నా చరిత్రలో నేను రాసుకోవాల్సినటువంటి రోజు ఇది. ఎందుకంటే టాకీ అంటే మాట అని గురుగారు చెప్పడం జరిగింది. మనకందరికీ తెలిసిన విషయం ఇది. అయితే మాట ద్వారా మనకి చలనచిత్రాలు ప్రారంభమయ్యి అప్పుడు 80 ఏళ్ళు అయిపోయింది. కానీ అటువంటి మాటతోటి బతుకుతున్న నేను ఈరోజు ఈ ఫంక్షన్కి రావడం అన్నది నాకు కూడా చాలా ఆనందదాయకంగా ఉంది. సుధాకర్ గారు పిలిచిన వెంటనే నేను ఆయన మాట కొట్టేలేక రావడం జరిగింది. ఇంత సదవకాశాన్ని నాకు కల్పించినందుకు అందరికీ కృతజ్ఞతలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. డైలాగ్ శివరారెడ్డి గారు మాట్లాడిన తర్వాత మీ ఇద్దరిని కలిసి చేస్తాను.